కొడంగల్లో రేవంత్ రెడ్డి గారు గెలుస్తాడా అనడం ఇప్పుడు అది హాస్యాస్పదంగా ఉంటుంది. అయితే ఎన్ని వేలు మెజార్టీతో గెలుస్తాడు గెలవచ్చు అనేదే ఇప్పుడు ఇంపార్టెంట్ అవుతుంది. ఎందుకంటే మరి 2018లో తెలంగాణ ఎలక్షన్స్ అంటే కొడంగల్ వర్సెస్ మిగిలిన కేసీఆర్ అన్నట్టుగా జరిగింది. అక్కడ రేవంత్ రెడ్డి వర్సెస్ కేసీఆర్, రేవంత్ రెడ్డి వర్సెస్ టీఆర్ఎస్, రేవంత్ రెడ్డి వర్సెస్ ఇతర తెలంగాణ సమాజం అన్నట్టుగా అక్కడ అంతా ఇది క్రియేట్ అయింది. మొత్తం మీద రేవంత్ రెడ్డిని ఓడగొట్టాలి, ఓడించాలి అనే విధంగా ఆడ అధికార పార్టీ వాళ్ళు అనేక బలాలు మోహరించడం జరిగింది. సో ఓవరాల్గా ఒక 10,000 సుమారు 10,000 లోపు 9,000 మెజారిటీతో అక్కడ అధికార పార్టీ పట్నం నరేందర్ రెడ్డి గారు గెలవడం జరిగింది. అక్కడ అప్పుడు పోలైన పర్సంటేజ్కి ఇప్పుడు పోలైన ఓట్ల పర్సంటేజ్కి పెద్ద వేరియేషన్ లేదు, జస్ట్ 1% మాత్రమే తగ్గింది కొడంగల్ నియోజకవర్గంలో. మరి ఇప్పుడు ఏంది పరిస్థితి? కాంగ్రెస్ హవా ఉంది, ప్రజలు మార్పు కావాలని కోరుకుంటున్నారు. మరి రేవంత్ రెడ్డి గారు కాబోయే సీఎం అని ప్రజలు విశ్వసిస్తున్నారు, ప్రజల్లో అదే మాట వినపడుతుంది. మరి కొడంగల్లే కాకుండా ముఖ్యమంత్రి కేసీఆర్ గారు పోటీ చేసినటువంటి కామారెడ్డి నుంచి కూడా ఈయన బరిలోకి దిగారు. మరి ఇక్కడ కొడంగల్లు అది ఇది రెండు ఎట్లా మేనేజ్ చేస్తారు? కొడంగల్ సేఫ్లో ఉంది కాబట్టే కామారెడ్డికి వెళ్ళారు అనేది వాస్తవం. సో ఎందుకంటే ఆల్రెడీ సిట్టింగ్ ఎమ్మెల్యే మీద అక్కడ కొంత వ్యతిరేకత ఉంది, అభ్యర్థి మీద అలాగే పార్టీ మీద. అదే అక్కడ కలిసి వస్తున్నటువంటి బలమైన అంశం. అఫ్ కోర్స్ కొడంగల్ ప్రజానీకం ఎప్పుడు ఒక ఎమోషనల్ బాండింగ్ రేవంత్ రెడ్డి గారి మీద కలిగి ఉన్నారు. అది 2018 సర్వేలో మాకు బయటపడినటువంటి అంశం. ఏం పేరబ్బా? నా పేరు హనుమంతు, రేగడమేళం బాబన్ చెప్తాను. హనుమంత్ గారు, ఈసారి కొడంగల్లో ఎవరు ఏ పార్టీ తరపు నుంచి ఎవరు గెలవచ్చు అని అనుకుంటున్నారు మీరు? ఇక్కడైతే కాంగ్రెస్ గెలుస్తుంది. మాకు ఇక్కడ రేవంత్ రెడ్డి వచ్చినప్పటి నుండి ఈ తెల్ల అంగులు వేసుకొని తిరుగుతున్నామంటే రేవంత్ రెడ్డి దయని, కాంగ్రెస్ పార్టీ పవర్ అది. లేకపోతే ఒక ఆఫ్టర్ ఆల్ టీ షర్ట్ వేసుకొని వస్తే గిట ఇక్కడ చాలా ఘోరంగా ఉండేది. ఎక్కడ అంటానంటే మేము ఇక్కడ వచ్చి హైదరాబాద్ పోయి మా అమ్మాయి నుంచి నేను ఒకసారి తాండ్రలో దిగలే పండుకుంటే కూడా హైదరాబాద్లో స్టేషన్లో దిగాను. ఆయన నుంచి బస్ స్టాండ్కి పోయి ఏ ఊరికి పోవాలంటే ఆటో ఆయన అడిగితే కొడంగల్ అంటే అరే వరంగల్ బాబు అక్కడ పో ఇటు పో అంటని చెప్పాను. ఇప్పుడు కొడంగల్ అంటే ఢిల్లీలో వలుకుతారు, మహారాష్ట్ర మొత్తం కొడంగల్ అంటే మీ రేవంత్ రెడ్డి నాయకులా, ఇంత గట్టి నాయకులు నిలవరాదంటని చెప్తారు. మేము ఖచ్చితంగా లంబడోళ్ళం మొత్తం వేస్ట్ మొత్తం రేవంత్ రెడ్డికి సపోర్ట్ చేయగలుగుతాం. ఎంతమంది ఎన్ని కుట్రలు పెట్టినా రేవంత్ రెడ్డి పక్క విన్ అవుతాడు, కాబోయే సీఎం. ఢిల్లీలో రాహుల్ గాంధీ కంపల్సరీ గెలుస్తాడు. ఇప్పుడు ఇక్కడ ఉన్న వ్యక్తులమైన ఒక్కరొక్కరి పేర్లపైన 60-20 వేలు అప్పు చేసిండు. ఇదే మోదీ సర్కార్, ఇదే మన కేసీఆర్. అవి ఎవరిపైన ఉన్నాయి? మన ప్రజలపైనే, మనపైనే. అవి రావాలి, అది పోవాలి అంటానంటే మన కాంగ్రెస్ ప్రభుత్వం రావాలి. ఖచ్చితంగా ఇక్కడ రేవంత్ రెడ్డి గెలవబోతాడు, మేము చెప్పగలం. ఇక్కడ రేవంత్ రెడ్డి గారు గెలుస్తారంటున్నారు. మరి స్టేట్ వైడ్ తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఎవరు గెలవచ్చు? కేసీఆర్ ఖచ్చితంగా మాకు 100 సీట్లు వస్తాయని చెప్పి ఆయన ముందస్తు ఎన్నికలకు వచ్చేసారు. కేసీఆర్ 100 సీట్లు అయినా చెప్పుకుంటాడు. ఆయన నాది మొత్తం కట్టి పెట్టిన ముల్లెలు, ఆ కట్టల్లో ఎవరు చేయబెట్టరాదు. పెడితే హరీష్ రావు, పెడితే కేటీఆర్, లేకపోతే కేసీఆర్, లేకపోతే కవిత, వాళ్ళే పెట్టాలంటారు. కానీ పబ్లిక్ ఎవరు బేకైతే పెట్టగలుగుతాడు. 60 సీట్లు గిట్ట కేసీఆర్ రావు అంటే నేను చెప్తాను. మా లంబడోళ్లకు ఎస్టీకి రిజర్వేషన్ 12% ఇస్తున్నాడు. మొన్న మా రాములు నాయక్ అనేది ఎమ్మెల్సీ రాములు నాయక్ అడగనికి పోతే ఆయనకు సస్పెండ్ చేసిండు. ఏడిచ్చిండంటే ఆయనకు సస్పెండ్ చేసేసిండు. అట్లా వ్యక్తిని మేము ఓటేసి ముందరికి తీసుకొస్తామా? ఏం ప్రయత్నం చేసినా ఇక్కడ రేవంత్ రెడ్డి పక్క విన్ అవుతాడు. పక్క రాహుల్ గాంధీ సెంటర్లో కూర్చున్నాడు, మా రేవంత్ రెడ్డి సీఎం అవుతాడంటే మేము వినతి చేస్తున్నాం. చూశారు కదా స్పందన, అది అప్పటి పరిస్థితి. ఖచ్చితంగా ఆయన విజయం సాధించడం డ్యామ్ షూర్ అనుకున్న పరిస్థితి. అయితే మరి ఆయన అసెంబ్లీలోకి అడుగు పెడితే అసలు అంతా మరి ప్రశ్నల వర్షం కురిపిస్తాడు, ఒక్కడున్నా కూడా 100 మందితో సమానం అనే భయభ్రాంతులతో ఆయన రానియకుండా చేశారు అనేది ఆయన అభిమానులు చెప్పేటువంటి మాట. ఆఫ్కోర్స్ నిజమే అనిపిస్తుంది. సరే, ఇప్పుడు పరిస్థితి చూస్తే వార్ వన్ సైడ్ అనేది కనపడుతూ ఉంది అక్కడ. ఎందుకంటే దాదాపు ఒక 20,000 మెజారిటీతో ఇప్పుడున్న కాంగ్రెస్కున్న ప్లస్ అంటే వేవ్తో కనుక మనం చూసినట్లయితే నాకేమనిపిస్తుందంటే రేవంత్ రెడ్డి గారు అక్కడ కొడంగల్లో 20,000కు పైగా మెజారిటీతో గెలిచే అవకాశాలు పుష్కలంగా ఉన్నాయి. అక్కడ బీఆర్ఎస్ ఉన్నారు, అలాగే బీజేపీ అభ్యర్థి కూడా బీసీ క్యాండిడేట్కి ఇవ్వడం జరిగింది. అయినా కూడా స్వతంత్రులు ఉన్నారు. ఆ చీలికలు పోలికలు ఎన్ని లెక్కలు పోయినా కూడా ఓటు అంతా కన్సాలిడేట్ అయింది. నిరుద్యోగ గ్రామీణము, అలాగే మరి లోకల్గా ఉంటున్న ప్రజానికం, మహిళలు అంతా కూడా ఇటు
ఈసారి ఇంకా తప్పదు మనకి మార్పు జరగాలి అనే విధంగా ఇది జరిగింది కాబట్టి ఓటింగ్ అంతా కూడా అలా అనిపిస్తుంది. నా లెక్క ప్రకారం అయితే నా ఇది అదే. అలా చూసినప్పుడు ఖచ్చితంగా మరి సాలిడ్గా ఓటింగ్ కాంగ్రెస్ పార్టీకి, ముఖ్యంగా కొడంగల్లో ఒక ఎమోషనల్ బాండింగ్ ఉంది. హరీష్ రావు గారికి ఎట్లయితే సిద్దిపేటలో ప్రజానీకంతో ఉందో కొడంగల్లో కూడా ఈయనకు కూడా అదే పరిస్థితి. సో ఇప్పుడు మొన్నటి వరకు మెజారిటీ ఎంత అనుకున్నదే 10,000 అన్నట్టు వినపడేది, కానీ ఇప్పుడైతే ఈ వేవ్ ఇదంతా చూసిన తర్వాత 20,000కు పైగా మెజారిటీతో రేవంత్ రెడ్డి గారు విజయం సాధిస్తున్నారని అనిపిస్తూ ఉంది. లెట్స్ వెయిట్ అండ్ సీ వన్ డే గ్యాప్.